bom bồn khmer chun rum chiet tang oh chiet pi se bom bồn khmer da sralai sathi srei phiep ning yuttatho ngai ni neu sahara amrik ti krong long bi khnyom tep pana tet da chi sakam chun song khu chiet ban lư dam nang lo san nun thot muoy tha robop prajka ban kampong tae chap chong chun chiến dịch bao nhiêu mà nè là trên bị thì còn bất cứ lộ mi sơn văn ra là chia nỉ dụng một chút ngoài po đừng chia sạc cam một chân đỏ cham là chân nam mùi là dương pin chật tu tiền bị phục lộ hai đứa chân này thằng này đi khi ông sôm prakashi aratha dương mình ai mình đòi ai rập tha bị ba mùi đã cầm bông tay lủng yên cổ bông tại phơi tóc bông bên anh nét sai hạt chiết đã chiết được dùng khmai tàng la tàng lai na để ngớp lên và chan nâng rồi bỏ bỏ luôn đã cổ bông tại thôi bà bị khmai đôi chỉ lục bị sơn là chưa đam đi cổ bông tại ô tiên cổ lăng này chiết được dùng đi ao dương bạ sa bạ rồi chiết kim so mà bỏ ôn khmai tiền ô khmai thì còn lòng bị chiết bị xe khmai tu tiên bị phục lộ cúp rót tăng ở sài gòn mỹ canada australia barang new zealand bắc tây korea hàng thứ bốn nâng bắc tây là tây tiết tăng phần màn đại ruộng nữa đại đã sài lan sát thị sài phía việt thoa số mét ta nằm khi nước cho lại được bền đi đã bay chui đa tươn nâng đỏ chân sang hai chiếc mà nè đã cầm bông tại kiệt phương tục bộ bình đòi đi đã thập ba bắc tây campuchia bắc tây khmer như thế đã cầm bông thưa quạt khăn nè đối chân này khi ông xôm ao ở lô bị ta tranh chia Facebook tranh chia sầm lên tranh chia sầm đây tranh được sai qua đồng biên là vay vay trong bà man là bay bà trăng là bay ngớp lang thái dương solidarity dương nom thì sọc kia ruột ruột kia là bay cà phê sẽ thích rồi phiền bọc khmai khmai sau tại phần nâng miền nè mà đạt tiền dương ở chết sẵn lãnh sẽ thích rồi phiền bọc dương miền nè bằng hát bằng liên dương ở school thà ở vay tư sẽ thích rồi phiền còn tại kết phương một phần năng nòm này chặt chòng kê ta dương biên là vay tiền được khai mục ở lô lô xây là điện cả nhà bỏ ôn khăm ai chun được chìm tầng o chìm sâu mê ta cào cho làng sâu mê ta bằng pin phê ra cái chìm khăm ai chìm cồn khăm ai trời nòm khnì sờ lạnh khăm ai lục mỹ sờ ra quạt khmi thưa vay khóc cào pi bằng pẹt bằng pon sờ đây ở sờ lạnh chết ở cà pi chết ở cà pi sẽ thích sờ phiền bỏ khăm ai đối chân này sâu bỏ ôn mê ta nước cho làng hai sông bạc ca phạm cha tới đi ra tháp bị bà ca mà chia sông đông lên mỹ sư văn ra chia bản toàn bị buôn lúc mình bàn phở vậy đã áo áo lúc là hốt là thẳng chắc chọn lúc hai phước bạc tốt bộ bình đoàn lúc thế lúc tay tay công phở vậy tệ bà đối chứ nét nhóm sông mà thay đi tiết thả Yeah.
năng quạt khi chúng ta lượng quạt ខ្ញុំបាទសូមជម្រាបជូនផងដែរថាថ្ងៃនេះគឺខ្ញុំបានត្រឡប់មកដល់ប្រទេសកម្ពុជាវិញហើយ
บรมมีตุภูมิยืนบนหายเชื่อมบางส่วนคลายอำนาจก้นอย่างเชื่อใจจมูกบางองค์เชียร์ปลอดขมายแต่ตายตายความต่อรุกยมอนัตสลายหนึ่งยมแต่ยมเชียร์จมูกจนขมายบรรลุแต่เชื่อชาหนึ่งเรื่องสังคมเชียร์แต่ปัจจุบันกับองค์แต่เป็นปัญหากระโดดเชียร์การดักนอมระบาดในกอทาวิบาลบันดาเพื่อเอาประชาชนไกรกรอบบอมโอนได้ไกรกรอบรองตกนุ่งเวทเนียในซาตายบัดบังในทีหนึ่งเรื่องปัญหาอาจจะทอบเซมเซน ไงนี้เชียงบานมาดอสมัยเว้นเชียงแดงบรรทอนเป็นสกัดการเชียงนนบรรทอนในการสังคมบรรทอนเดียดตามเหยียบบางองค์เชียงบรอกขมายแต่บางปอดมอเชียงแต่บางปรามพยามอเชียงโจรวมยางสกัดหนึ่งเฟื่อดำไปจากใดบรอกบอกคนไอเฟื่อดำไปปฏิเชียร์ตบคนไอเนี่ยปฏิเชียร์บรอกขมายคนไอได้ยื่นเชียร์ยุบชนได้ยื่นเชียร์คนขมายมารูปกุชีกระตับกัดกุชีการเงียบต่อบอกขมายกรุบได้ตายตาย ส่งคนตลอดตั้งแต่บอกล้วนแต่เติร์ดแต่ยูดัมหนึ่งชื่อชาตั้งแต่ในปัจจุบันบอกล้วนแต่ปงแต่เราครัวหนึ่งตรายกาเอาอยู่บนชนหนึ่งจู่ไปเตยเนี่ยเสนาเชียร์บอกองค์จะบอกทำไมต้องออกกรอบชอลางหนึ่งใบมีการพักโดกระโดดเชียร์จู่ตัวประจิบรักคนไอให้เข้มเข้มในใบเตยเข้มในใจเหมือนเดิมนะครับส่งคลายบอกคนอยากเชื่อใจจะบอกองค์จะบอกทำไมจะไปใส่บอกองค์ในรูในสระอเมริกในรอบเซมเซน บ้านความตรอกชมวยระยะปีระยะปีปีไทยในช่วงตัดสินใจอยู่ที่มีนบองสภาแบนดัชเชียประเทศจอร์นาอยู่ชนกระบะสังกูเชียตบองวันนักแมนบององค์ที่บองโตนี่ในกรุงบรุษาบองอานีแวนมีนบองโอนชาร์มีนบองสมโอนมีนบองแบล็กกี้มีนองค์ดานเนอร์ฮูสตันมีนองค์ลูกเกย์ในมิสโซรียาให้ของมีน ลูกโลกเตอร์ลิมได้เชียร์สปอนเซอร์บอกชมให้ลูกสวาบองได้ให้นักบอลโอมเชียร์บอกขมาต่ำอ้อได้ตายเรื่องสลายชมบอลรัตนาอมจูลีในเนอร์ซิกาโกเนตในเมริสตาบอลโอมต่ำอ้อได้มาตอบโต้ชมชมหนึ่งมาต่อการงานนี่มาต่อเตี้ยดับไปเฟอร์เชียร์มันสุดท้อก็เลยเชียร์ช่วยเราเชียร์บอลได้กับปงตายรองครัวให้นักทำการได้ชมบ้านมาต่อลิขิตชมเยอะจะช่วยเราปวดก้อนเชียร์ เฟื่องโดนตามระยะการร่างพยานหนึ่งการเอาช่วยปีสำนักบองโอมเชียร์บอกมาได้ในรอบติดซะได้ที่ข้างโดนัทบอกองค์ทางโดนัทตามระยะไปบองรอดแต่ชมบานเตอร์ในพิธีบอกกอดออกคนนั้นบอกรอดออกคนนั้นบอกโอมถึงออกนี่บอกโอมเชียร์บอกมาถึงออกแต่บางคนตัวลูกชมออกคนมาดาวเทียร์ให้ยืนในจุดที่ในทริปวิดีโอใกล้ๆเดี๋ยวไปเด็กชมเพื่อเป็นการมีสังคมตามระยะไม่กับเปรียกเลยจีบออกองค์ไกลๆนั่นจีนโดนในสัปดาห์กลางนี้สมองคนสูงถึงเดือนเดียว จ้าจุดนี้ส่วนหนึ่งในการกบฏแต่งงานเพลงในการปิดเซอร์จิตติมิตรัยขณะเป็นนิยมชมงมหยิบท่านเลยแต่มีนวัวแต่มีนมุกสลัดมูเรียจากที่นี่พนมปัญหาเยอะสุดเกิดทางมันมีแนวของได้ไอ้ดำจิโป้บานหมอกสำหรับสำรวจกระดูกจีอันตรากุ้มจมกัวปัญหาใดเกี่ยวกับเนี่ยปังเกาะดูแต่มันยุ่งกับนั้นก็มีนอทางล่างหรือว่าสลัดขั้นปมพ่อแม่กระด้างก็มาใหญ่ปิดชิบัดได้ละสั่งการสายตามดองเลยนั่งทำมีการคนชอบไปเจอให้ก็ท่านนั่งหวังได้แบบเพลงตีกันมา ก็มีนกองกับล้างคนสองมาเปรียบเป็นแต่ร้องเลยต่อตัวมุกคลีจมูกหนึ่งบ่งบ่งไปเชียบประวัติให้มันยุบกับม้าก็สตรีบังก็ปีเนี้ยสตรีอาตัยแต่บังเกาะมันเนี้ยนางบังเกาะมันเนี้ยตะบันเกจจับให้เชียบมันโตก็ต่อปองเซินหายแต่เชียบบังมือรูปแต่ตายแต่ใช้มุกโตวายยังสักกันเลยทางวัดสักวัดต้องมินเจย์ก็ตะบันเกจจับได้ให้คนทางบานเปล่าเปิดหงสารเลยต่อสองพองนะเฮ้ย มันก็ปีนุ่มมองทางได้ก็มีการหนึ่งไปเชื่อมประโยชน์เชิงบุกทางสลาดดับบลูดที่นี่พนมไปหายก็ตื่นตอนนู้นบรรจับกองสลายสาวเพียงรู้เกี่ยวกับเนี่ยบริการทางได้จ้างแต่เป็นนิสสมองตุสนาตัดเพียรร่วมโครงการแต่ปักสังเกตที่มุดปลาทุ่มนี่มาแต่มีบรรดาเราเนี่ยมันดูรองหรือว่าการจับขลุ่นกระโดดเชียร์เนี่ยคลาสเกี่ยวกับ ประเจอประได้เอาให้เนี่ยคลาสเกี่ยวกับเพื่อนอันใหญ่เต้นเนี่ยแต่กิจกรรมนั่งบานโยมาโตหรือมาโตมวยจุ่มนุ่นเถ้าบานแกโยเต้าให้เนี่ยเป็นนิสสมองค์ทุสนาตุนเพื่อนที่จะอักเนียจ้ะก้าน้องก้าทำไมมันเหมือนชมสกามาพุทธหรือเป็นประพฤติมันกับตัวโคตรตามฉลาดสุดท้ายปุ๊บก้าฝรั่งรบกวนเราดูตัวนี้พรุ่งไป อาณาเทวรัตนพรหมปิ้งทรงประกาศตัวเหมือนนั่งได้ประชีพโปรดกำปั้นตัวโมพรหมคณีมุ่งสายสำเร็จสำคัญ
nơi mục ạ tia xa la đồng bộ vị tình yêu phụng tính trái bằng chút chia bằng tuần nơi sẵn sẵn mà biết bạch khô xa la đồng bộ đông khổng nhạc tiên mà thay một tỷ bằng chút bị cao chút mà năng lưu rước bài bà chia bộ rớt nguyên bằng đông trong châu hoa từ lưu cây cao vây mươi nước thay thư cây tan đi tay bà thư chú bắp bài xuyên xét nâng nguyên là bước rượu rồi bà thư sẵn mà biết trái tam bà khô xa la sắp bà tô xâm lết bạn vừa áo sản đắp xa thưởng nạ nâng lùng khăn đọc cây ca bán cả là ca ai nâng bật chút cho ta một phút nhẹ bật chút rơi cho tu khó thấy tàn cho bạn sức nây bật ca rồi bó xa lai đi tình yêu phương tình à nhà thôi đi tình yêu phương tình xôn bật ca chú mà nâng ba bật chút bộ rớt đại cầm phúc của một phần ông khí ở tàu ba nâng sai xin lây rụng khăn nơi mục ạ kia rồi bao giờ là đồng bây rì tình yêu phần tính trái bằng chút chia bằng tuần nơi xin là nâng phần mô phần ông khăn giá tiên mà tên một tỷ bằng cho bị ca chú nâng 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 rít bao phần chia phô rốt như một nông trong tàu ba nơi lô cây cao bây mưa nít trái phô tàu nị tê ủ thịt mắt đau xuyên xét nâng mưa rồi bút rượu rồi ca thư sẽ cầm một phía bài bài sợi ở khu sản lạc sát bằng tôn xùm lên bài mưu thư ái khu sản đạp thông xa thư nạ nâng rồi khăn đọc tích ca và thả bắn rồi bắt là ca cả lần này mình chút sẽ cầm một phía nhạc rồi tốt tổ tư của trời tổ tư tư tàn cho bạch